పెట్టుకోవచ్చు. థ్రెడ్ లేకుండా షార్ట్ కావాలనుకుంటే ఇది యాక్చువల్గా అయితే ఇది ఒక 20 ఇంచెస్ అయితే లెంత్ వస్తుంది, 20-21 వస్తుంది అనమాట. అండ్ జనరల్గా ఇది నేను మామూలుగా ఈ డ్రెస్ మీద వేసాను. మీకు షేర్వానీస్ మీద కానీ లేదా ఏమన్నా పంచకట్టు మీద కానీ అయితే ఎక్సలెంట్గా ఉంటుంది. అండ్ ఈ పర్ల్ చైన్స్ అయితే వాడి ఈవెన్ సరాస్కి పర్ల్ సెమీ బీట్స్ తోటి అండ్ అక్కడక్కడ మనకి జాలీ బాల్ తోటి చాలా బ్యూటిఫుల్ డిజైన్ అనమాట. దీనిపైన థ్రెడ్ వేసుకుంటే మీరు ఈ లెంత్ మన వెబ్సైట్లో అవైలబుల్గా ఉన్నాయండి. అండ్ క్వాలిటీ అయితే చాలా బాగుంది. ఒక 50 పీస్ మాత్రం అవైలబుల్గా ఉన్నాయి. జనరల్గా ఏంటంటే ఇప్పుడు ఈవెన్ పెళ్లి కొడుకులకు కానీ లేదా పెళ్ళికొడుకులకు కూడా ఇప్పుడు అందరూ రెడీ అయిపోతున్నారు పెళ్ళికొడుకులాగా, అండ్ వాళ్ళకి కూడా చాలా బాగుంటుంది. అండ్ ప్రైస్ అయితే ఓన్లీ ఫర్ 1050 రూపీస్ అండి. అండ్ స్టాక్ అయితే ఒక 50 పీస్ అవైలబుల్గా ఉంది. అండ్ వెబ్సైట్లో పెట్టున్నాను, ఇచ్చిన కోడ్ కూడా కింద మెన్షన్ చేస్తున్నాను. ఒకసారి అది ఫస్ట్ ఒకసారి ఇది కూడా చూపించాలి. ఈ పులి కూడా పెట్టాను. అండ్ మీ దగ్గర ఉండే గోల్డ్ లాకెట్ వేసుకున్నా సరే ఎక్సలెంట్గా ఉంటుంది. ప్రైస్ అయితే పర్ల్ చైన్ అయితే 1050 రూపీస్ పడుతుందండి. లాకెట్ అనేది మీరు తీసుకుంటుందని బట్టి ఉంటుంది. పర్ల్ చైన్స్ అయితే మన వెబ్సైట్లో అవైలబుల్గా ఉన్నాయి. త్వరగా బుక్ చేసుకుని ఒక 50 పీస్ అయితే అవైలబుల్గా ఉన్నాయి అనమాట.